포항시 인구는 52만 660명으로 1년 전에 비해 2,769명이 감소했고 올 들어서도 1,370명이나 줄어들었습니다. 이 같은 인구 수는 지난 2011년 8월 수준으로 이 같은 흐름이 이어지면 상반기 안에 52만 명 유지도 힘들 것으로 예상됩니다. 포항시 인구는 지난 2015년 11월 52만 5천여 명으로 정점을 찍은 뒤 조금씩 감소하다 철강 경기 침체가 지속되면서 최근 들어 감소폭이 커지고 있습니다. 고맙습니다.